তোমার পেইর কান্দিগো নেইতা? ওগো যদি ফতা, যদি ব্রান্ড করে হংকরে, ওগো চলে আতে। ওগো তেরে, এই হংকরে, হবাই তুই না। এরে হ্যাঁ, কই থাকবা? আই, নাও তাই না জায়গা তুমি। আচ্ছা, আমি নিলাম। আমার এই কারণ হবা করে করেছি। হবা করে করেছি। ইমেল যাবি তো। মুঙহান দেহানি হংকরে। মুক্তর মানু ইতে কইনাগি বারাসি। পুরো থানা পিঠিতে উপরে হয়ে গেল। ও। হাবিরা গাড়ি রথে আন কুম্পে রথে। মঞ্চে আয়া পয়লাকার রথহান নিয়ামপারা ডিসিপ্লিন অভূতপূর্ব রথহানর পাশাপাশি আমার ইমানুয়েল ফ্রিজেত, যুবকর ফ্রিজেত, দুজন, বিশেষ করিয়া বজরঙ্গীপুর বহুবারই তানু নিয়ামপারা ডিসিপ্লিন করতারা। সমাধিক গুরুত্ব, আমি তো আগে এই সিদ্ধান্ত হান, আমি তানুরে অশেষ ধন্যবাদ দিয়ার। সভাপতি, ম্যানেজমেন্টর মাঝে কামিনী মোহন সিংহ, গুণমণি আইগা, আরো বিভিন্ন সহযোগী কি গো? এবং কিয়া? যুবক শুভাকাঙ্ক্ষী হাব্বির চেষ্টায় হাব্বির বাংলাকে আজি মানু তো খানি তুলি কিবা। জগন্নাথ মহাপ্রভুর দাদারা তুলিংবে না। খানি তুলে দিবে না, তুলে দিবে। ও বাবা, জুম করো তা। প্রদর্শনী এর আগে মঞ্চে আমি ডাকতাঙাই গুণীজন গিরিগিথানি এবং পরিচালনার কমিটির মানুরে এবং আমার অতিথিবৃন্দ, আমি আপিল করিয়ার দিনা নিয়াম হবাসে, জাগা নিয়াম ডাঙর আছে, হুলস্থুল না করিয়া, আগর আগর য়ারি হুনিয়া। আইলা তা। रोड खाली करो, अंदर जा बाहर, जहाँ खड़े होना। হ্যালো। ডিসিপ্লিন এহান। আসো তা। বুজন গিরিগিথানি, তানুর কমিটির মানু সুস্থভাবে করি, হুলস্থুল না করি, লুদালুদি না করি, আস্তা দিনে আর পরিশ্রম করিয়া আইয়া। এহান রান্ধন হওয়া। আয়, আয়। আবে খায়া খানি দেওয়া দে। নিয়মে কিন্তু যেতা রথ আসি তানুর কাদাতে নিয়ম না থানি, খানি বাইরে থানা, তানু মুক্তভাবে, নুঙেইভাবে তানু যে আশা, উদ্দীপনা, আকাঙ্ক্ষা লমাটি হিন্দিয়া আসি রাতি দিন লাগুন দিয়া, তানু হব্বা করে প্রদর্শন করতা। ওটার আগেই আজিকার কমিটিরে হাবির মুঙে সম্মানিতভাবে তানুরে ডাহানি পরিচয় দেনা আমার নৈতিক দায়িত্ব হান। এই সিজিনে আর নালে এসে পেয়া অন্য কাম না করিব। গতিকে আমি হাবিয়াং খেইসা করিয়ার, আহ্বান করিয়ার, যাতে আমার বাংলা করানি হোক, আমার পয়লাই মঞ্চে যেতা আসি গিরিগিথানিরে পরিচয়, যেতা কাম আছে ওতা সুন্দর এবং সুষ্ঠুভাবে আর কই না যাক বলে আমি আশা থইয়ার ভাবিরাম। আহেসি গিরিগিথানিরে, ইমা ইন্দল হাবিরে চেইক, যে সুন্দর পরিবেশ আহানলো, স্বয়ং হনুমান, পবনপুত্র, দুগই ঘোড়ার রথলো আহেসি, এহান দৃষ্টান্তর বিষয় এহান, এতারে আমি আগুয়াই নিতেগাই, মি নিয়াম দিল না করিয়াই, আজিকার প্রোগ্রাম শিডিউল মতো আমার এ পরিচালনা কমিটির যেহান আজি দীর্ঘ কয়েক বছর ধরিয়া অনেক প্রতিবন্ধকতা, অনেক অসুবিধার ভিতরে দৃষ্টান্তহান সৃষ্টি করে পারেছি। ও কমিটিহানর গিরিগিথানি, শুভাকাঙ্ক্ষী, উপদেষ্টা এবং অতিথি হাবিরে মি মঞ্চে মিটিংহানাত সিজিলানাত বেলানিরকা হাবিরে মি আহ্বান করুরি। নিয়াম না করুয়াং গিরিগিথানি। সভাপতি শ্রী বৃন্দাবন সিংহ গিরক আসন গ্রহণ করানিরকা মি হেইচা করুরি, মি হেইচা করুরি হাবিহানে আততালি আহান দিয়া গিরকরে। কইতে, আকানে তানুরে বাজার জবর আছে। আজিকার এই অনুষ্ঠানর অলংকৃত করেছে মুখ্য অতিথি শ্রী গৌরকৃষ্ণ সিংহ গিরকে আসন গ্রহণ করানিরকা বুলিয়া গিরিগিথানি হাবিরাং মি হেইচা জানাউরি। আমার আজিকার বিভিন্ন কাম বাহার সমেত যেতা সমস্যা থাক, আমি আশা করে নারিয়ার উপরে আমার অতি সহজ সরল স্বভাবর আমার বেয়ক বলি পাঙ্গাল সমাজ তথা বিভিন্ন রাজনৈতিক প্রেক্ষাপটে নিয়াম করা দখল পারেছে, বিভিন্ন ভাষাগোষ্ঠীর মানুর মুঙে এত বয়সেও তা সমাজর নৈতিক দায়িত্ব পালন করিয়া এরে কাম এতার মাঝে গিরকর অপূর্ব ভূমিকা থাকছে। ও মহান গিরক আমার প্রধান অতিথি এবং আমার প্রাক্তন সভাপতি যেগো রঞ্জিত সিংহে মাতেছিল, বৃন্দাবন এবং রামকৃষ্ণ থাইলে অসুবিধা নেই বুলিয়া বাইপাসগত মাতেছিল। আজিও আমার মনে আছে, ও দাদা গিরক আজিও সুস্থ আছে, মি নিয়াম বিশেষণ না লাগিয়া এক বাক্যে মাতানি মনাউরি যে আমার অতি হাবির বানার দাদা সম্মানিত রামকৃষ্ণ সিংহরে মঞ্চে আসন গ্রহণ করানির আগে জোরদার তালি আহান কম না করি। গিরক বারইলে আমারতা বহুত আরগো আগামী দিনে আমি আগুইতাঙাই। লগে আমার আসামর সরকারে শিল্পীর মাঝে আখ্যায়িত করেছে আমার দুয়ার তথা সমাজপ্রেমী আমার সুবলদা নিশ্চয় আজিকার মঞ্চে অতিথি আসন গ্রহণ করানিতে আমি হেইচা করিয়ার। আমার সমাজে সুপরিচিত, এই কাম এতার মাঝে লাগাতার বাগবইয়া কাম করে যারা নীরবে আমার লক্ষ্মীনারায়ণ দা গিরকর কা বুলিয়া আমি হেইচা করিয়ার জোরদার আততালি আহান দেনা। লগে আমার সুধীন দা, নিয়ামপারা আমার সুপরিচিত, ইস কচুদরম, গাড়িগো নিয়ামপারা অসুবিধা আছেগো। কিন্তু আজি লুঅনিহান জগন্নাথ মহাপ্রভুর অশেষ কৃপাহান, গিরকর এ সময়হান দিয়নিহান নিয়ামপারা প্রভুর কৃপাহান, গিরকরে আততালি দিয়া, গিরকে মঞ্চে আসন গ্রহণ করানির একান্ত হেইচা থাইল। আমার নিয়ামপারা young and dynamic, আর জীবনে বুড়ো অবশ্যই, thinker and political thinker, political সায়েন্সর পুরোধা বুলে পারিয়ার, লগে শিলচরর বুকে রাধা মাধব কলেজর প্রিন্সিপাল এবং রাইটার শ্রী ডক্টর প্রভাত সিংহ গিরকে মঞ্চে আসন গ্রহণ করানির আমি গিরকরে হেইচা জানিয়ার। বাবু, আজিকার শিল্পী চা। এতা শিল্পী। তেতা কোন কাঙহান? কোন কাঙহানর গতি? প্রত্যেক সমস্যার ধার্মিকতা এবং রাধা মাধব কমিটি সেবা পূজা এবং বিভিন্ন দিক দিয়া ইয়ে আমার ইস সিঙ্গারী দেবেন্দ্র দা গিরক মঞ্চে আসন গ্রহণ করানি এবং অলঙ্কৃত করানির কা জোরদার আততালি আহান দিয়া হেইচা করে। মি আরো আমার শুভাকাঙ্ক্ষী এবং সমাজপ্রেমী থাকেলাগা নারায়ণ মুখার্জি আমার সভাপতি গিরক আয়া নাই বসেগা, ex president, GP president Purnendu সিংহ না বসেগা, অনিল কৃষ্ণ রাজকুমার না বসেগা এবং ডক্টর ইডেন সিনহা না বসেগা। আরো অনেক, চন্দ্র সিনহা না বসেগা, রাজকুমার সিনহা, অনেক গিরিগিথানি আরো না বসেগা, নিশিকান্ত সিনহা, আমি দিল না করিয়া গিরিগিথানিরাইরে আমি অতি সাদরে এবং আনন্দে আমি মঞ্চে আহ্বান করতাঙাই। যে যে গিরিগিথানি আসি, ওটার মাঝে আমি এহান বেলানি থক নেই আমার রিসেপশনিস্ট কমিটির কয়েক গুরুদায়িত্ব পদবীধারীরে নিংসিংনি মনেয়ার এবং উৎসাহ দেনা মনেয়ার। সমস্ত crowd, please give a big hand. President Santosh Sinha. গিরিগিথানি, আততালি দিতে কঞ্জুসি না করবাং, দিন আহান নিজর নাঙহান আইতই, দিন আহান আততালি দিয়ে কুরাং না পেইতাঙাই। গতিকে দিলে পানাহান, জবর করে আততালি দেনা। General secretary Raja Sinha, please. Yes. Working president পল রাজকুমার এবং তানুর বক্তব্যে তানুর কমিটির অনেক গিরিগিথানিরে নিশ্চয়ই তানু তুলিয়া ধরতাই। এবেই আমার বৃন্দাবন সিংহ গিরক, গিরকর পরেই জেনারেল সেক্রেটারি, অতি সহজ সরল স্বভাব কর্মধীর সঞ্জীব সিনহা, ভগতপুর জেনারেল সেক্রেটারিগো, এবং the most dynamic Bombay return Mrinmoy Sinha, working president, the great leader of our society, late মঙ্গল বাবু সিনহার সুপুত্র গিরকও এরাত আছে, এবং আমার কালিঞ্জরর active secretary in in charge বাবু সিনহা কালিঞ্জর। আজিকার সিজিলাং এবং আমি hand over to the microphone to the president tonight to lead the entire program to be great success. সবে মাত্র একটি রথযাত্রা আছে, এখানে বিভিন্ন ধরনের বিভিন্ন পোশাকে সবাই এসে জমায়েত হবে, তারপর অনুষ্ঠান শুরু হবে। একটা ঐতিহাসিক সম্প্রদায় সারা বিশ্বে নির্যাতিত নিপীড়িত হওয়ার পরেও আজও তাদের সংস্কৃতি, তাদের ঐতিহ্য, ভাষা আজও কিন্তু ধরে রেখেছে। এই দৃষ্টান্তমূলক সমাজকে বিষ্ণুপ্রিয়া মণিপুরী সমাজের প্রতি প্রত্যেকের ভালোবাসা এবং দৃষ্টি আকর্ষণ রাখছি। আপনারা বিশ্বাস করুন, the most microscopic community endangered, এই ভাষা হারিয়ে গেছে পৃথিবীতে। But this the community believe in Lord Krishna, believe in the Vaishnavism, believe in peace and tranquility and equality, সর্বে ভবন্তু সুখিনঃ। সবাইকে, পৃথিবীর মানব জাতিকে নিয়ে চলার মানসিকতা এই বিষ্ণুপ্রিয়া মণিপুরী সমাজ তার প্রত্যেকটা উৎসবকে not suddenly না, একটার একটার পর ক্রোনোলজিক্যালি মোর দেন 200 ইয়ার্স কোনোদিন অভাব অনটনের মাধ্যমেও পিছপা না হয়ে আজকে চালিয়ে যাচ্ছে। সেই দৃষ্টান্তমূলক সমাজের মধ্যে আজকে আমি দাঁড়িয়ে দু একটা কথা বলার সুযোগ পেয়েছি। I, Samir Sinha, congratulate to this great community, Bishnupriya Manipuri community. আমি সত্যি আবার পৃথিবীতে যদি জন্ম নিতে চাই, I should like to be born again in Bishnupriya Manipuri সমাজে জন্ম নিতে চাই। তৎসঙ্গে আমাদের অতি প্রিয়, যাদের ভাষায় আমরা সুশিক্ষিত হয়েছি, বাঙালি সম্প্রদায় এবং সবাইকে, যারা সুদক্ষ শিক্ষিত, তারা সবাই আরো আগামী দিনে এগিয়ে আসুক। সম্মিলিত প্রয়াসের মাধ্যমে সঠিক সনাতনী এবং the great ideology of Hinduism, এই প্রিন্সিপলটা পৃথিবীতে কিভাবে এগিয়ে যায়, সেই ভাবনা নিয়ে আমরা কাজ করার একান্ত সিদ্ধান্ত নিয়ে এগিয়েছি। এটার মধ্যে আজকে যারা আছেন, দেরি না করে আমি সভাপতি পরিচালনার শ্রী বৃন্দাবন সিনহা is a very, very experienced person. আমি ওনার সম্বন্ধে দু একটা কথা না বলে পারছি না। উনি সত্যিকারেই ওনার মা বাবার কাছ থেকে, ওনার মা অতি আধ্যাত্মিক, ওনার পিতাও সেইভাবে সেই সাস্টেনেবিলিটি, পিতামাতা যদি সংস্কৃতিপূর্ণ হয়, তা কিন্তু ট্রান্সফার হয় ছেলেদের মধ্যে। আমাদের একটাই ইচ্ছা, প্রতিটা প্রজন্ম যুবক মাতা পিতার সংস্কৃতি যেন আমাদের সন্তানদের কাছে ট্রান্সফার হয়, তার থেকে আবার সন্তানের কাছে যদি ট্রান্সফার হয়, then we can retain this culture for 1000 years. ধন্যবাদ। পয়লায় শ্রী শ্রী জগন্নাথ মহাপ্রভুর চরণে হমা কাতকরুরি। লগে আজিকার এ মহাপ্রভুর ক্রীড়া রথ মেলা মহোৎসবে পৌলুদেশি হাব্বি থাকর দর্শনার্থী গিরিগিথানিও মোর হৃদির থাকা বারো পানা নুংশি। পয়লাই আজিকার এ মহাপ্রভুর ক্রীড়া রথ মেলা মহোৎসবে প্রধান অতিথি হিসাবে আমার মেহেরপুর অঞ্চলর রাধা মাধব কমিটির সভাপতি আমার গৌরকিশোর কাকা, লগে আমার হিঙ্গারির রামকৃষ্ণদা, যে রামকৃষ্ণদা সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজে তা অন্যতম উদাহরণ থইয়া আজি পেয়াও যারগা। কারণ রাজনৈতিকভাবে হোক, সামাজিকভাবে হোক, আজি তার স্থান ঔহান অন্য ফামহানাত আছে। গিরক পশ্চিম শিলচর জেডপিসি সদস্য তথা প্ল্যানিং এন্ড ডেভেলপমেন্টর চেয়ারপারসন তথা নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার সেন্ট্রাল কমিটির প্রেসিডেন্ট। গিরিগিথানি, লগে আমার রাধা মাধব কলেজর প্রাক্তন প্রিন্সিপাল আমার প্রভাত ওজা, লগে আমার মঙ্গল দায়িত্ব দেবেন্দ্র দা, লগে মোর বিরুদ্ধে থাকা আমার জাতর সংগ্রামী নেতাগো সমীর দা, লগে আমার মঙ্গল দরমেত্ত আয়োজক সুরিনা দা, লগে আমার হিঙ্গারিত্ত সুবল দা, যেগো সিএম পুরস্কার প্রাপ্ত, লগে আমার বাহানোরেত্ত লক্ষ্মীনারায়ণ দা। তার হাব্বির প্রতি মোর হমা এবং বিশেষ করে এমারিকার এ ক্রীড়া রথ মেলা মহোৎসবে অনার পিঠির হাবিত্ত ডাঙর পাংলাকহান যেহান ঔহান অইলতাই এ মেহেরপুর লয়ার যুবক শৌ। বিশেষ করে যুবক শৌ। হঠাৎ করে 8 দিন 9 দিনে, 8ত্ত 9 দিনকার ভিতরে এ অনুষ্ঠান এহান জোগাড় করানি আমি ডরাহিলাং। তবু আজি যে সাকার অইল, এহান রূপহান পেইল একমাত্র কারণ আমার মেহেরপুর লয়ার যুবক শৌ। বিশেষ করে তানুর অভ্যর্থনা কমিটির যত সদস্য আছে, হাব্বির নাঙ মি নাওয়ার পাছু, হাব্বির নাঙ না করলেও তুমি দুঃখ না পেও, তুমি এই মেহেরপুর লয়ার প্রত্যেক মনর মানুর ভিতরে তুমি জাগা করলাই। বিশেষ করে সভাপতি সন্তোষ সিংহ, সম্পাদক রাজা, লগে আর আকো আমার যেতা শৌ আছো তুমি ওয়ার্কিং প্রেসিডেন্ট, লগে এ সবাই গিরে যে তানু যেতা ভিতরে যে কতগান আছি, যেতাই তানুরে ইন্সপিরেশন দেছি, ঔতার মাঝে আছি তাই চিন্টু, চুনুগো, দান্তই, তানুরে উদযাপন কমিটির পক্ষত্ত তথা আজিকার এই পুলদেশি হাব্বি গিরিগিথানির পক্ষত্ত নিয়াম পারা গিরিও থাকা। বারো আরাক আমি না মাতিয়া নুয়ারুরি, 2012 পয়লা যেবাকা আমি এপে বাইপাস রথ মেলা করিয়া ঔ উদ্যোক্তা আমি আজি পেয়াছি। পয়লাই আমার মৃন্ময় সিংহ, ডাকনাঙহান সুনাগো, রূপক, পরিতোষ, আমার মণিবাবু, সুবীর, হামানি, তানুর রাস্তা লেঙ্কাহান, এ লেঙ্কাহানরও সমগ্র বিষ্ণুপ্রিয়া মণিপুরীবাসী যে মেহেরপুর এলাকাবাসী তথা সমগ্র পৃথিবীতে থাকা, তানুর হয়তো তোমারে নিয়াম পারা দিদিও থাকা। লগে আমার উপদেষ্টা মণ্ডলীর 2012ত্ত পুরি এমারিতে যেতাই আমারে পাংলাক করিয়া দিতারাগা, হাব্বিও আমি নতমস্তকে হমা জানেয়ার। গিরিগিথানি, আমি 2012ত্ত যদিও রথমেলা করেছি, কোনোদিন ঘরে ঘরে তো আমি চান্দা না করেছি, কিন্তু এমারি সময় উপযোগী বা সময় সাপেক্ষে অসুবিধাহান অইয়া সময় উপযোগীহান কিহান করলে হবা অইতই বুলিয়া আমি এমারি আমার সিস্টেমহান করলাং কিতা, প্রত্যেক ঘরেত্ত আমার যুবক শৌরেলো, অভ্যর্থনা কমিটিরেলো, প্রত্যেক ঘরেত্ত হুরকাং পাংলাক আহান প্রভু সেবা আহান থমাক বুলিয়া, যে আমি চেষ্টাহান করেছিলাং, ঔহানাত আমি সফল অছি গিরিগিথানি, কোনো লড়াই না বেশি নেই, ওকে জাত বেজাত নেই, কি বিষ্ণুপ্রিয়া মণিপুরী, কি হিন্দুস্তানি, কি বাঙালি, কি মেইতেই মণিপুরী, কি বিষ্ণুপ্রিয়া, হাব্বিয়ে দিলা গিরিগিথানি। এহান এহানেই প্রমাণ পারাং যে আমার ইউনিয়ন এপে আমি যে আছি, হাব্বি তিলইয়া, কোনো এহান প্রমাণ পাক। গিরিগিথানি, নিয়াম নিয়াম বিগণনা করবি, লগে আমার মিডিয়া পার্সন যেতা আছি, তাদেরও আমার উদযাপন কমিটির পক্ষত্ত নিয়াম করা নিজের কথা চালিয়া, লগে এটাই কোনো দেশে হাতি ভাগর গিরিগিথানি বারো দর্শনার্থীরে উদযাপন কমিটির পক্ষত্ত ভিডিও কথা জানিয়া, বারো বাংলা ভাষা আনিয়া, এবাকা মোর কথা বিরাম করি, কোনো ভুল ত্রুটি হয়ে থাকলে মোরে ক্ষমা করে দিও। ধন্যবাদ। গিরিগিথানি, আমি আমার এই কথা নাই, অলরেডি আয়া পড়িয়া, বাকি তাও আয়া আমার যে বিশিষ্ট অতিথিকে আছে, আমি তানুর শ্রীমুখে তো ইমেল দিয়া কিছু কথা হুনতাঙাই, নিয়াম করে বিগণনা করে দিতাম, মোর এই চাহান, কেমন যেহেতু ও, গো, এটা নাস্তাইগো। দূরে দূরে প্রজেক্টগো লাগাছি, এটা নাস্তাইগো। আনিয়া, ওটা প্রাসঙ্গিক, রথখানি আনা আনতে গো, এটা। পুরা 12-13। ওইটা কি আমার কবিতা মিউজিক ওয়ালা। সুবর্ণা, সুবর্ণা মিডিয়া কথা মাতানি কবিতা মিউজিক করবো। জয় জগন্নাথ প্রভু। পয়লা জগন্নাথ প্রভুর শ্রীচরণে কোটি কোটি হমা। ঔতার লগে আজিকার না, YouTube live, YouTube live. ইউটিউবে সার্চ করলে পাই। ধন্যবাদ। মরাং দিনা জরম অসিল। এরে 17হান গাঙ 22 মার্কেট আমার মেহেরপুর অঞ্চলে আছে। এই 22 মার্কেটের শৌ যুবক শৌ একদিন থাকতে আমার অনেক কিছু কাম করে যাবার তারা ও আশা করি আমি বিচার করেছিল। ও আশা বিচার করেছিল তাই, হ্যাঁ, এর মাধ্যমে, অনুষ্ঠানের মাধ্যমে আমার নিজের কাজ, আমার কালচার, ওকে আগুয়ে দিতে আমার মন মনস্য আছিলাম। কারণ ওরা আজি মাইক ওরা আমি আর উনি মন মনে প্রফুল্লিত। কারণ আজিকার এই অনুষ্ঠানে উপস্থিত বিশেষ অতিথি আমার মেহেরপুর অঞ্চলের রাজনীতি কমিটির প্রেসিডেন্ট চেলা মানুগো আবি বিদায় হইলা, আখানতে কি বলতে? আমার দাদা, গোপাল দাস দা ভালো সে করে। হ্যাঁ। কিসারে? আমার বিমল, বিমল। গোপাল দাস দা ভালো হয়েছে। গোপাল। ভালো হয়েছে। দর্জি লগতে কইতে লাইনে উবাইলি আগো। এটা আজিকার শিল্পী চা। এটা তো আজিকার শিল্পী। ভজন্তীপুরর তা শিল্পী। তোমার আনতে পারবাই তো, কবিতা music world KMW দিলে, ইউটিউবে দেখবে, লাইভ ফান দিয়ে দিলে। আশা করিয়া, প্রভুয়ে। তার জানি, যেটা এখানে। সর্বমাত্র মাঝে উভয় আছি, ওটা আমি আমার মন্তব্য। High, high. আহে দিলে। ইয়াম্পার হাবক চা থাকার জানোরিনি। ওরা আহের পারে, আমার গাঙর হান আহের। ধন্যবাদ দাদা। ওরা সেম ড্রেস আমি লাগাছু আমার গাঙর। আরে। এবার আমি আমার অজা প্রভাত যাবে দিয়া তুমি কথা মাতানি বুলিয়া বিহিতা করি। হাবিও নাই আর জবরদস্ত অনাত পড়েছে ওরে, খানি দিল ইলা তা। আহেরহান আমার গাঙর রথহান। ওটা আরেকটাই। বাক্কা দূরে আছে নাই, জুম করিয়া দেওয়ার এটা প্রায় 200 মিটার হইতই দূরে তো। সৌমেন, লাইভে অ্যাক্টিভ থাকবা, তাহলে অনেক কিছু দেখতে পাবে। বিভিন্ন আমার সমাজকর্মী, সাংস্কৃতিক কর্মী, এবং বিভিন্ন আমার সাংস্কৃতিক প্রেমী, ভক্তি শ্রদ্ধা, প্রণাম স্বীকার করিয়া। কোন কথা ইলেকট্রনিক বলতে, আজি পয়লাই মি অভিবাদন জানাই, আজকের মহানবী উৎসব যেতাই করেছি, আরম্ভ করেছি, ও গিরিগিথানির প্রতি পয়লাই মোর অভিবাদন জানিয়া আমি কাং বুলতে দুহান কাং পাসলাং সমাজে, আহান কানাইর কাং, আর কাং তাই খালপাড়ার ফিরারত কাং। কিন্তু আজিকার সমাবেশে আয়া মি দেহুরিহান বিরাট সমাবেশ আহান, এপেইত মি বাহবা দেউরিতাই ওদিনকার আয়োজকবৃন্দ তথা আজিকার সমাজপ্রেমী আমার যুবক যুবতীবৃন্দ। তো আমি যুবক যুবতীবৃন্দরাংত এসাদে গঠনমূলক কার্যসূচী পানার লগে লগে এহান আহ্বান করুরি যে আজিকার যুব সমাজে আজিকার মহারুহ সমারোহ উপলক্ষে সদায় আয়োজন করা ছাড়াও আমার সমাজর বিভিন্ন দিক দিয়া চিন্তা করিয়া যুব সমাজ যদি আগুইয়া নাইতারা, তাহলে আমার আজিকার যে মহামিলন উৎসব, এতা বাস্তব অর্থে খানিহান ফলপ্রসূ হইতে আমি হিমপিতাঙাই এবং ওসাদে আশানুরূপ ফল না পিতাঙাই। এপেই আমি মনিয়ার সাহিত্য সংস্কৃতির মহামেল, আগতে লোকসাহিত্যর মহামেলহান, আগতে লোকসংস্কৃতির মহামেলহান। এহানর মাধ্যমে আমি সমাজরাং মিলনর বার্তাহান দিয়া, সরকাররাং তথা অন্য জাতিগোষ্ঠীরাং আমার ঐক্যর বাতাবরণ করে দিয়া, আজিকার ফিলিংস্টেশনর যে আবহাওয়া, আমি সকলে আমার বিশেষ করে পঞ্চায়েত এবং বিধানসভা নির্বাচন থাকতে আমারে না ফিরিয়ে দিয়া আকপেই ভোট দেনার আহ্বান আমার শক্তি আজি সঞ্চয় করেছিলাম সরকার মনে আর উপস্থাপনা করিয়া। লমইতিগা মি এহান আবেদন করুরি যে প্রত্যেক অনুষ্ঠান, প্রত্যেক প্রতিষ্ঠান আমার হুরকাং জাতিগোষ্ঠী আনে যদি এ কারণে যদি আমি গবেষণা না করে দিয়ার, তাহলে আজিকার অনুষ্ঠান আরম্ভ করেছি, আজিকার সিজিল করেছি, বা বিভিন্ন বৎসর করেছি, এতার ইতিহাস হাব্বি মাঙয়া যিতইগা। এহানকা বুলিয়া মি আহ্বান করুরিতাই আজিকার যে অনুষ্ঠান কমিটি, অভ্যর্থনা কমিটিরে মি আহ্বান করুরি যে আমি লেখনির মাধ্যমে একমাত্র আমি চিন্তা করে পারতাঙাই। এহানকা বুলিয়া আমি প্রত্যেক বছর যে কোনোভাবে হোক, হুরকাং হোক, ডাঙর হোক, আমার হিঙ্গারি, পশ্চিম সিঙ্গারি, তাহলে আমার এহান ইতিহাস এহান ভবিষ্যতে নির্মিত হইতে পারে। সুতরাং ইতিহাস সংরক্ষণ করতে গেলে আমারতা প্রত্যেক বছর হুরকাং বা ডাঙর আমারতা স্মৃতিগ্রন্থ নিকালাই থক। বারো লগে আমার উচ্চ শিক্ষিত যেতা গবেষণার ক্ষেত্রে চিন্তা করতে আজিকার কলেজর তথা বিশ্ববিদ্যালয়র ছাত্রছাত্রীবৃন্দর প্রতি মোর আবেদন যে আজিকার ফিরারথ উপলক্ষে যে আমি আহ্বান করি, বিভিন্ন রথযাত্রা বিভিন্ন জায়গায় পালন হয়, এতালো বহু বছর ধরে করে তার গজে গবেষণা করে পিএইচডি করিয়া যদি আমি লিখিত দলিল সমাজর মধ্যে সরকারর আমি উপস্থাপনা করতে পারিয়ার, এই চিন্তা হইতে গেলে আমরা বলিষ্ঠ ভূমিকা পালন করব। আমার সমাজকর্মী, শিক্ষিত, ধন্যবাদ, ভক্তি, শ্রদ্ধা, বাংশি জানিয়া এপেই মোর বক্তব্য অভিনন্দন। নিয়ামপারা আদরণী জানিয়ার আমি আমার পশ্চিম সিঙ্গারীর রথহানায় আইলগা। অতি সুষ্ঠু এবং সুন্দরভাবে আমার ইমাইন্দলর নিঙলপির well discipline, well dress colour লইয়া সারিবদ্ধভাবে আইলগাহান নিয়ামপারা চিল মতন দৃষ্টান্তহান। আজি মি মঞ্চে সভাপতির বরণর পরে গিরকরে উত্তীর্ণ হইল আমার অনুপম না? অনুপ সিনহা গিরকে আমার সভাপতি বরণ করানিরকা উত্তরে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কুত্তিয়ালো বরণ করানিরকা আমি আহ্বান জানাই। গিরিগিথানি, এ কমিটিহানর সভাপতি গিরকর বরণ করানি অর, হাবিয়ান হাততালি দিয়া স্বাগতম জানাই। আমার নারায়ণ মুখার্জি এইগার এবং হাবি সুপরিচিত রামকৃষ্ণ দাদার গাঙর রথহানায় আইলগা, মঞ্চ উপবিষ্ট সুবলদা আছে, তার গাঙর রথহানায় আইলগা। এবাকা তানু আহ্বান করানি অর, তানু নিজর কমিটি, তানু ডিসিপ্লিন ভাবে যেসাদে সুবিধা অর ওসাদেই তানু ম্যানেজ করবা। ধন্যবাদ। এবাকা নেক্সট সভাপতি পরেই আজিকার সম্মানিত প্রধান অতিথি, চিফ গেস্টরে আমার অভ্যর্থনার সম্পাদক সঞ্জিত সিংহ গিরকে, উদযাপন কমিটির সম্পাদক সঞ্জীব না? সঞ্জীবে এবাকা উত্তরে এলো আজিকার চিফ গেস্টরে শ্রী গৌরকিশোর সিংহ গিরকরে আজি আমার খুঁটি আলো সম্বর্ধনা দেনা হয়। নেক্সট আমার আজিকার সভার অতিথি আমার রামকৃষ্ণ দাদারে এবাকা উত্তরীয় আলো হ্যাঁ, আমার অভ্যর্থনা কমিটির হামানি সিনহা, উদযাপন কমিটি না? উদযাপন কমিটি, ওকে। দিদি, কালি ফোন করলো, না দাদা করলো। জোরদার তালি দেনা। আমার সম্মানিত শিল্প পুরস্কৃত আমার সুবলদারে উত্তরীয় আলো উদযাপন কমিটির অনুপ সিনহা গিরকে সম্মানিত করতই। গিরিগিথানি, যে যে গিরিগিথানি গাড়ি খানি পার্কিং ভুল আছে, ওহান ঠিক করানি হোক, বারো রথ, যে নিয়াম পারা হিনপিয়ান তারাওয়ান, সুস্থ এবং সুন্দরভাবে ইমনিরতা। ভলান্টিয়ার্স লগে যে গিরিগিথানি মেইন সবাইকে লাইভে জয়েন করার জন্য ধন্যবাদ। তানুরে ত্রাণ করানি অরতা, গাড়ি চলাচলর উপরে উবাই আনা পানি। আমার সাফিসিয়েন্ট ফিল্ড আছে, এগত আয়া হাবিয়ান ইমইলেগা, আমার এবেই যেহান প্রদর্শনী আহান অইতই, সাংস্কৃতিক কম্পিটিশন আহান অইতই, ওহান সত্যিকার হবা অইতই। মি ভলান্টিয়ার হাবিরে রিকোয়েস্ট করুরি, কুনাগো আমার দর্শনার্থী সড়কত না থানিও, এ হাইওয়েগত সড়কত থানা নিয়ামপারা রিক্সর বিষয় আহান। ওহানলো আমি কমিটির তরফেত্ত আহ্বান করিয়ার। প্লিজ ভলান্টিয়ার, যে যে গিরিগিথানি সড়কত ইমাইন্দল অনেকতা আছি, কুনাগো সড়কত থানা নাইতই। এহান আমার হেইচাহান এবং লগে অর্ডার আহানও মনে করে পারিয়ার, কারণ ডিসি আমারে সড়কত থানার অধিকার না দেছে, ওহানলো আমি আমার কমিটিত্ত আমি রিকোয়েস্ট করিয়ার, কুনাগো সড়কত থাইয়া আজিকার অনুষ্ঠান এহান উপভোগ করানি না। আমি হেইচা করিয়ার সুন্দরভাবে ফিল্ড আছে, এই ফিল্ড এগর চতুর্পাশে বই আনন্দ করে হাব্বি বিভুনি লগে দেখিয়া, ইয়ারি পরি দিয়া, এ ক্লোজ পদার্থ স্টেজ প্রদর্শনী অইতই চানার আহ্বান করিয়ার, এতহান হিনপেয়া আইয়া, খানিপার এতা সড়কত বিশৃঙ্খলা না করানির আহ্বান জানিয়া, যে যে গিরিগিথানি রথ আনানির পরে সাময়িক উবাসিয়া নাবাদান, রথহানি উমানির লগে লগে দর্শনার্থী যত আছে, হাব্বি ফিল্ডত আহানি, ফিল্ডত sufficient light arrangement দেওয়ানি হাব্বি ফিল্ডত আহানি না, না, মাতিয়াও থাকা। এবাকাই আমার সুধীন্দ্র ডাঙরিয়া গিরকরে আমার অভ্যর্থনা কমিটির অ্যাক্টিভ মেম্বার কৃষ্ণজিৎ গিরকে উত্তরী আনলো সম্মান জানাই। আমি দিল না করিয়া এবাকা প্রদর্শনী আরম্ভ করানি যিয়ারগা, ওটার আগে আমি বারে বারে রিকোয়েস্ট আহান করুরি, আমার কোনো মানু পথত না থানিও, কারণ নিশ্চয়ই হারপাছো বাইপাসর কতিহান অঘটন ঘটে। আমার একান্ত হেইচাহান হাব্বিয়ান ফিল্ডত আহানির আমি অনুরোধ জানাইয়ার। নেক্সট, লক্ষ্মীনারায়ণ, মৃন্ময় গিরকে, মৃন্ময়, please come on the stage. হ্যাঁ, আমার লক্ষ্মীনারায়ণ দারে উত্তরীয় অভ্যর্থনা জানাইতই। গরম মশলা টিম আইছে। আইছে তারা। তারপরে নেক্সট, জোরদার হাততালি দিলাম। নেক্সট আমার ডক্টর প্রভাত সেনা গিরকরে, বাবুয়ে আমার কালিঞ্জর অফিস সেক্রেটারি গিরকে অভ্যর্থনা জানাইতই। The next, আমার দেবেন্দ্র দা, গিরকরে গণমান্য দত্তর অভ্যর্থনা জানাইতই, সমাজর সুপরিচিত the film Adare Mingal first promoter, director and lyricist Dhirendra Sena, as well as singer Dhirendra সেনা গিরকরে, আমার দেবেন্দ্র দারে, আমার সুদীপ সেনা, ভগতপুর গিরকে, নাথ নারায়ণ বাসুদেব শ্রীকৃষ্ণ গোবিন্দ হরে। রূপক সেনাই, আমার বড় রূপক সেনাই অভ্যর্থনা করছে। ওতারে তে পয়লা দে তুললুগো তে গরম মশলারে। ওতারে পয়লা তুললুগো, তানু চেং হাইতে চেং। আয়, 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 আয়। আজিকার এই মহোৎসবে শ্রী শ্রী জগন্নাথ মহাপ্রভুর প্রত্যেক আমার মানসপটে এরা বিভিন্ন জায়গায় আমার অপূরণে পূরণ করে পারেছে। উদীয়মান সারা ভারতবর্ষে তথা আমার সমাজে বিভিন্ন আসামে বিভিন্ন প্রান্তে বিভিন্ন ভাষাগোষ্ঠীর সুপরিচিতি, অতি সহজ এবং সরল এবং সুশিল্পী আমার বাবা ফালকে সাহেবর এওয়ার্ডি শ্রী তুষার সিনহা, প্লিজ, খানি মুঙে আনির আমি হেইচা করুরি। আজি প্রত্যেকরে তুষারর এলা আমি জগন্নাথ মহাপ্রভুর জয়দেবেত্ত পালিত নিয়ার। জোরদার হাততালি আন তুষারর কাজে না, আমার শিল্পী আগে অইগা। গিরকরে সব অভ্যর্থনা জানাইতই President Shri Vrindavan Sinha, please on the stage, please. আজিকার সভাপতি গিরকে আমার সম্মানিত সুতার সিংহ, সারা ভারতবর্ষে দাদা পালকে সাহেব awardee, the very magnificent singer, আরো ক্ষমতা তালি দিনা, আরো মহাপ্রভুকে লালমাই দিতই, এ আশা থয়ার। ধন্যবাদ। The next, আমার আজিকার মঞ্চে মিডিয়া আছি, মি এবাকা দেরি না করিয়া অভ্যর্থনা কমিটির প্রত্যেক গিরিগিথানিরে হেইচা করুরি, বারে বারে রিকোয়েস্ট করানি অইল, বিশেষ করে আমার মানু কিন্তু অন্য ভাষা গোষ্ঠীরে মি জোরজবস্তি মাতে নারুরি, তথাপিও তানুরও অনুরোধ করুরি, আইদার পার্কিং লটে আহানি, নতুবা ভিতরে আহানি। সড়ক থানাহান রিক্সর ম্যাটার আহান, আমারে হাবিয়ানে সহযোগিতা করো, এতে সাফিসিয়েন্ট জায়গা আছে, আহানিও। আর দেরি না করিয়া আজি আহানর পর আহান হাবিয়া হারৌতার মুঙে এই প্রদর্শনী অক বুলিয়া আমি হেল্ড আপে থইতা গিরিগিথানি। এহান মনে থইবা, প্রত্যেক রোতে দেহকা আজি শিল্পী যেহান পরিবেশনা করতে এহান, তারও দেরি না করিয়া আজিকার কমিটির সভাপতি বৃন্দাবন সিংহরাং আরো সুচারুরূপে চলিয়া যানার গিরকরে আমি মাইক্রোফোন তুলে দিই। ধন্যবাদ। ধন্যবাদ, সবিতা। আমার উদযাপন কমিটির আয়োজনে আজি পাংলাকে আসিতাই লেঙ্গা মারুপ এনজিওগো, তানু আমার এন্ট্রেন্সহানর বাটেদে ওপি পানিলো বসি, যে যে গিরিগিথানি পানি পিনা লাগে, ওপি ফ্রি, হাবি তানু পানি এবাকা আহেরে, যেতা সাংস্কৃতিক অনুষ্ঠানে জয়েন অইতাই, এতা ফাটাফাটি বেশ। ধন্যবাদ। পূর্ব সিঙ্গারী রথহান। মি প্রত্যেক গাঙে গাঙে প্রত্যেক গিরিগিথানি আইবেসি, হাবিরে মি হেইচা করুরি, রোজ আমি খানি, কালাকাটি করে থোড়া থাকিয়া বুলে, আমার কারণ, ডিস্টেন্স করে দিন আমি থাইলে যেমন হিনি করিয়া খানি আনতে স্কুল হয়, নিয়াম পারা হবে কি বুলিয়া, আমি গরম। যে আমার সদস্য আছে, তাহলে আমি হেইচা করুরি, ট্রাফিক জ্যাম ও সিস্টেম আমার প্রশাসনের মানুষের খানি তুমি সাহায্য করো। পদ্ম পুরা জাম অয়া আছে বুলে আমি খবর পাইলু। পদ্ম জাম অইলে তো আমার খারাপ না, আয়না হমানো আছে। তা থাকে ট্রাফিক দিকে ওনা কুয়াশা আছিল, তার পাথারকান্দিতে সারা রথ আছিল, তার হান দেহানি মনে আর এলাকা। ইয়াং খেইব সারা আয়া এটা আশা হাবি তুলের গাতা। বাবু, সর্বতলা মেহত ব্যাপার আছে। দাঁড়াবো। মাউনে। আর আকৌ রথ আহের, 16হান রথ বুলতারা নাই। সাংস্কৃতিক অনুষ্ঠান আরম্ভ করা হয়। বিশিষ্ট অতিথি আমি ডাকছি। প্রেসিডেন্ট সন্তোষ, বারো অভ্যর্থনা কমিটির সাধারণ সম্পাদক রাজা, সন্তোষ রাজা। তুমি ডায়াসগত এখানে আহো। অভ্যর্থনা কমিটির সভাপতি সন্তোষ বারো সাধারণ সম্পাদক রাজা। धन्यवाद। श्री जगन्नाथ महाप्रभु जी की अपार कृपा से हमें सूचित किया गया है, बाईपास की रास्ता पे कई सारे लॉरी जो दूर दूर से आए हुए हैं, हमारा हिंदी भाषियों खास करके वो समझ नहीं पा रहा है। हम जब अपनी भाषा विष्णुप्रिया मणिपुरी और बंगाली में जब कह रहे हैं तो इन लोग को समझ में नहीं आ रहा है। मैं इन सब भाइयों को यही कहना चाहता हूँ, जगन्नाथ महाप्रभु का फेरे यात्रा, मतलब वो जब मौसी का घर में गया, फिर वापस आ गया है, इसी दौरान इस त्योहार को बहुत धूमधाम से अपनी संस्कृति, अपनी कल्चर और धर्म के अनुसार यही धूमधाम मनाया जाता है। इसमें कई गांव सम्मिलित है। यहाँ पे पहले जो आज आए हुए हैं, चेनकुरी का लास्ट बजंतीपुर, वहां से आए हुए हैं। दूसरी नंबर वेस्ट सिंगारी और तीसरी चेनकुरी से आए हुए हैं। बहुत बड़ी गांव है, यहाँ से आए हुए हैं। और भी ईस्ट सिंगारी भी आ चुका है और भी रथ यहाँ पे मौजूद होगा कुछ ही समय में। और उसके बाद हर रथ की शिल्पी है, यहाँ पे कलाकार है, इनको प्रदर्शित किया जाएगा। उसके लिए बीच में मंच बनाया हुआ है। हम सबसे दरख्वास्त करते हैं, अनुरोध करते हैं, जो आप लोग सबने सहयोग करें हमें, खास करके रास्ते पे जितने भी लोग हैं, जान वाहन जितने भी चल रहा है, एक दूसरे को कोई नुकसान ना हो, क्योंकि यहाँ पे कई घटना हुआ है, इसमें हम लोग बहुत दुखी है। मिजोरम के रास्ता होने के कारण यहाँ पे लॉरी पास होता है। जितने भी लॉरी ड्राइवर है, आपने बहुत समय गंवा दिया देश के लिए। आज प्रभु के लिए थोड़ा ठीक से आप लोग गाड़ी चलाएं और सब भाई बहनों को सुरक्षित रखिए, यही हमारा कमेटी की तरफ से हम विनती करते हैं। जय।